హలో గుడ్ మార్నింగ్ అందరు ఎలా ఉన్నారండి బాగున్నారా నేనైతే సూపర్ చాలా బాగున్నా ఇది మార్నింగ్ అండి 7:30 అలా అవుతుంది వెనస్డే రోజు బ్లాగ్ అండి ఇదైతే వెనస్డే రోజు నేను మార్నింగ్ టు ఈవినింగ్ బ్లాగ్ అనేది చూపించబోతున్నా అండి మార్నింగ్ టు ఈవినింగ్ చిన్న అయితే ఇప్పుడే లేచిండండి పెద్దోడికైతే ఇవాళ హిందీ ఎగ్జామ్ అనమాట సెకండ్ ఎగ్జామ్ ఈరోజు వాడు హిందీ ఎన్ని మిస్టేక్స్ చేస్తాడో ఏమో అనే టెన్షన్ ఉంది చాలా తప్పులు చేస్తాడు హిందీ ఎగ్జామ్లో వాడు వీడికైతే ఇంకా మండే నుంచి ఎగ్జామ్స్ వీడికి చదివించడానికైతే అమ్మా వీడికి హిందీ రాయడం అస్సలు రావట్లేదండి హిందీ ఎల్కేజీ నుంచి హిందీ స్టార్ట్ అయిందనమాట పిల్లలకి ఎల్కేజీ నుండి స్టార్ట్ అయిపోయింది హిందీ అసలు వీనికి రాయడం రావట్లేదు అసలు హిందీ ఇంకా ఎలా చదివించాల్సి వస్తుంది ఇంకా వీడికైతే మెయిన్ ప్రాబ్లం హిందీతోనే వీనికి ఇంకా ఇక్కడ నేను ఇంకేం చెప్తున్నా అంటే ఏదో చెప్తున్నా అండి డిస్టర్బెన్స్ ఎక్కువ ఉందని నేను వాయిస్ కట్ చేశాను అనమాట వాడు చూడండి కెమెరా ముందు ఎలా డ్యాన్స్లు ఎలా స్టెప్పులు వేస్తుండో అంటే స్కూల్లో యాన్యువల్ డే ప్రోగ్రామ్ జరుగుతుంది అంటే నేర్పిస్తారు కదా యాన్యువల్ డే కోసం వీడు ఉన్న డ్యాన్స్లో ఇంకా వీడు డ్యాన్స్ చేసి చూపిస్తున్నాడు అనమాట ఏదో డ్యాన్స్ వంట చేయడం అయితే ఇంకా మార్నింగే అయిపోయిందండి ఎందుకంటే హస్బెండ్ టిఫిన్ ఇవ్వాలి కాబట్టి ఇక టీ పెట్టుకుని అది పాల గిన్నె కొంచెం మీగడ ఉండిపోయింది పక్కలకంతా ఒకదాన్నే కదా అందులోనే పెట్టేసుకున్నాను నేను ఇంకా అయితే ఓమ నీళ్ళండి అంటే వాము ఉంటుంది కదా ఓమ అది వాటర్లో వేసి మరగబెట్టి పెట్టినాను అనమాట పిల్లలకి వాటర్ తాగిస్తే కఫ్ అనేది పోద్దండి మంచిది బెస్ట్ ఇలా రోజు మరగబెట్టి పెట్టుకోవాలి పక్కన ఇంకా ప్రొద్దంతా నార్మల్ వాటర్ ఇస్తాం కదా దాని బదులు మనం ఈ వాటర్ ఇవ్వాలి ఇంకా వాళ్ళకి మంచిదండి అలా ఇదైతే పప్పు అండి మార్నింగ్ చేసిన ఇంకా హస్బెండ్కి ఇవ్వడానికి కొంచెం మిగిలిపోయింది ఇంకా ఏంటంటే అలచింతకాయ కూర చేసి ఇచ్చిన అనమాట అలచింతకాయ కూర అంటే ఇంకా ఒక్కొక్కరు ఒక్కొక్క రకంగా అంటారు మేమైతే అలచింతకాయ అంటామండి కొంతమంది అలచంతలు అంటారు ఏదో రోజు ఇదే రొటీన్ అండి ఇప్పుడే ఇల్లు క్లీన్ చేసుకోవాలి ఇల్లు క్లీన్ చేసుకొని చిన్న రెడీ చేసి చూడండి వీడైతే వాడికి వచ్చిన స్టెప్పులు ఇంకా వాడికి నేర్పిస్తారు డ్యాన్స్ అయితే వాడు అవే స్టెప్పులు ప్రొద్దున తీసుకుంటూనే ఉంటాడండి నాకేంటంటే తీసుకురావడం లోపే సగం టైం అయిపోతుంది ఇంకా స్కూల్కి ఇది వాడికి పెట్టిన టిఫిన్ అన్నమాట వాడికి 2 చపాతీలు ఇస్తే ఒకటే తింటుండు ఇడ్లీ పెడితే తిండు దోశ పెట్టినా తిండు పోహ అంటే అటుకులు ఇస్తే అవి కూడా తిండు ఇంక ఇలా ఏదో ఇవ్వాల్సి వస్తుందండి ఒక చపాతీ ఇంకా వేరే ఏదైనా స్నాక్స్ అలా ఇస్తే అప్పుడు కంప్లీట్ చేసుకొని వస్తుండనమాట ఇంకా మార్నింగ్ పని అంతా కంప్లీట్ అయిపోయినాక నేను డీమార్ట్కి వచ్చినా అండి డీమార్ట్లో అయితే చాలా వెరైటీస్ అండి సమ్మర్ వస్తుందంటే చాలా వెరైటీస్ వస్తాయండి చెప్పులు కుర్తీస్ అయితే మంత్లీ వెరైటీస్ వస్తాయండి హ్యాండ్ బ్యాగ్స్ కూడా చాలా బాగుంటాయి డీమార్ట్లో క్వాలిటీ బాగుంటుంది రేట్ కూడా కంఫర్టబుల్ అండి 500 అలా ఉంటుంది 1000 కూడా ఉంటాయి హ్యాండ్ బ్యాగ్స్ అంటే క్వాలిటీని బట్టి చాలా బాగుంటాయి డీమార్ట్ బెస్ట్ అనిపిస్తుంది నాకైతే ఇప్పుడైతే చాలా అన్నీ దొరుకుతున్నాయి మంచిగా దొరుకుతున్నాయి అవి కూడా క్వాలిటీగా ప్రతి ఒక్కటి బాగా దొరుకుతుందండి ఇప్పుడైతే డీమార్ట్లో ఇంతకుముందు కొంచెం బాగుండేది కదా హ్యాండ్ బ్యాగ్ చూడండి ఎలా ఉన్నాయో ఇలాంటి హ్యాండ్ బ్యాగ్ నేను తీసుకున్నాండి ఇక్కడే తీసుకున్న 1000 చాలా బాగుందండి 1 year ముందు తీసుకున్న ఇంతవరకు బాగుంది అంటే క్వాలిటీ కూడా బాగుంటుంది అనమాట అంటే మన రేటుని బట్టే ఉంటుందండి ఏదన్నా పిల్లల కోసం కూడా బ్యాగ్స్ అంటే ట్యూషన్స్కి వెళ్ళేటప్పుడు పట్టుకొని వెళ్తారు కదా బ్యాగ్స్ అలాంటి బ్యాగ్స్ మళ్ళీ జర్నీలలో తీసుకెళ్ళడానికి బ్యాగ్స్ అలాంటి రకరకాలుగా సమ్మర్ వస్తుందంటే చాలా వెరైటీస్ పెడతారండి డీమార్ట్లో బాగుంటుంది రేట్ కూడా జర్నీకి తీసుకెళ్లే బ్యాగ్స్ అయితే చాలా బాగున్నాయండి ఈసారి ఇంకా నాకు చూస్తేనే ఏంటంటే చూపించాలనిపించిందండి అంతే కలర్స్ కూడా బాగున్నాయి అసలు ఇవి కూడా క్వాలిటీ కూడా బాగుంది ఈ బ్యాగ్స్ అయితే జర్నీ కోసం చాలా బాగుంటాయండి నేను తీసుకున్న
200 అలా పడింది, 200 300. బాగుందండి, క్వాలిటీ బాగుంది. ఏంటంటే పిల్లల ఫుడ్ ఐటమ్స్ మనం చిన్న చిన్న క్లాత్ అలాంటి జర్నీలో పెట్టుకోవడానికి బాగుంటుంది అనమాట. హ్యాండ్ పర్సులు అండి, ఇది కూడా చాలా బాగా వచ్చినాయి ఈసారి. 2-3 కలర్సే వచ్చినాయి కానీ మంచి పార్టీ వేర్ హ్యాండ్ పర్సులు బాగున్నాయండి. ఇంకా నాకు ఏంటంటే చూపించాలనిపించిందండి, నేనైతే ఇంకా పట్టు వదలకుండా ఏంటంటే వీడియో తీసాను అనమాట. బాగున్నాయి కదా, బాగా కనబడుతున్నాయి కూడా. మళ్ళీ రేటు కూడా ఏంటంటే తక్కువ ఉన్నాయి, మంచిగా ఉన్నాయి. సూప్ అయిపోయిందండి. కొంచెం పెప్పర్ పౌడర్ అని సాల్ట్ వేసిన, స్వీట్ కార్న్ సూప్ ప్యాకెట్ తీసుకొచ్చినది, దాంతో పిల్లలకి చేసి ఇచ్చిన అనమాట. కొంచెం చిక్కగా అయిపోయింది. అది ఏంటంటే మనం ఒక ప్యాకెట్కి 4 కప్స్ వాటర్ వేసుకుంటే కరెక్ట్గా ఉంటుందండి. ఇక్కడ నెక్స్ట్ ఏంటంటే దోశ కోసం పిండి అండి రుబ్బుకోవాలి. దోశ ఇడ్లీ 2 గ్రైండర్లో ఎలా వేయాలో నేను అది చెప్తున్నాండి అక్కడ. అంటే గ్రైండర్ యూజ్ చేయడం తెలియని వాళ్ళు చాలామంది ఉంటారండి. చాలామంది మొన్నటి వరకు నాకే తెలియదు. ఇంకేంటంటే తెలుస్తుంది కదా అని అదే చూపిస్తున్నాను, ఎలా వేసుకోవాలి మనం గ్రైండర్లో అనేది చెప్తున్నాను అనమాట నేను. హలో, వెల్కమ్ టు అవర్ ఛానల్. ఎలా ఉన్నారండి అందరూ, బాగున్నారా? నేనైతే సూపర్ చాలా బాగున్నా. నేను ఇక్కడ కిచెన్లో కూర్చొని ఉన్నా అండి. ఎందుకంటే నేను ఇడ్లీ రుబ్బు అనేది చేద్దామని అందులో ఒక ఆలోచన వచ్చింది. ఏంటంటే చాలామందికి గ్రైండర్ యూజ్ చేయడం తెలియదండి. అంటే చాలామందికి అంటే కొంతమందికి తెలుసు, మా సైడ్ చాలామందికి తెలియదండి గ్రైండర్ యూజ్ చేయడం. అయితే చూపిద్దాం అనుకుంటున్నా, చూడండి. ఇష్టం ఉన్న వాళ్ళంటే తెలియని వాళ్ళు చూడండి ఎలా యూజ్ చేసుకోవాలని చెప్తా అండి. గ్రైండర్ అనేది సింపుల్, ఒక 1 minute 2 minutesలో చెప్పేస్తా. చూడండి, సూప్ అయితే రెడీ అయిపోయిందండి. సూప్ పిల్లలకి ఇచ్చేసి చూడండి, సూప్ చూపిస్తా. అయిపోయిందండి సూప్. ఇందులో కొంచెం పెప్పర్ పౌడర్, కొంచెం సాల్ట్ వేసిన, అంతే. ఇంకా పక్కన పాలు కూడా రెడీ అయిపోయినాయి. పాలు సూప్ 2 ఇచ్చేసి పిల్లలకి గ్రైండర్ వేయాలండి. గ్రైండర్ నేను చెప్తా, నేను ఇంట్రెస్ట్ ఉంటే చూడండి. సూప్ టేస్ట్ అయితే చాలా బాగుందండి. అంటే కొంచెం పెప్పర్ పౌడర్ వేసినా కదా, స్వీట్ కార్న్ అది స్వీట్ వచ్చుడు, కొంచెం పెప్పర్ వేసేసరికి ఘాటుగా చాలా బాగుందండి, సూపర్ ఉంది. గ్రైండర్లో పిండి ఎలా రుబ్బుకోవాలో చూడండి. ఈజీ అండి, అంత పెద్ద ఇదేం కాదు. తెలియనంత వరకు ఏదైనా కష్టమే అనిపిస్తుంది అండి, తెలిసిన తర్వాత ఇంతేనా అనిపిస్తుంది. కానీ ఇందులో చేసుకుంటే అది మెత్తగా చాలా బాగుంటాయండి రుబ్బు అయితే. మిక్సీ కన్నా ఇది బెస్ట్ అని చెప్పచ్చండి. కానీ వాటర్ అయితే కొంచెం చూసుకుంటే వేసుకోవాలండి. ఫస్టే ఫుల్గా వేసుకోవద్దు, తీయరదు మళ్ళీ తర్వాత. మధ్య మధ్యలో కావాలంటే మనం ఏంటంటే రుబ్బుకునేటప్పుడు మధ్య మధ్యలో ఆపుకొని మళ్ళీ వేసుకోవచ్చు అన్నమాట వాటర్. ఒక 20 minutes అలా పట్టుద్దండి. 20 minutesలో మనకు ఏ కష్టం లేకుండా రుబ్బు అయిపోద్ది.
ఇక్కడ ఏంటంటే చిన్ను కోసం నేను ఫ్రెంచ్ ఫ్రైస్ ఫ్రై చేస్తున్నా అండి. ఫ్రెంచ్ ఫ్రైస్ దొరుకుతాయి కదా డీమార్ట్లో, అవి తెచ్చినమాట ఫ్రై చేస్తున్నా. వాడికి సూప్ నచ్చలేదండి, వాడు అస్సలు నాకు వద్దంటే వద్దని ఇంకేం చేయాలని ఇది ఫ్రై చేసి ఇస్తున్నాను అనమాట వాడికి నేను. రోజు ఈవినింగ్ అయిందంటే ఇంకేం పెట్టాలి అని కొంచెం టెన్షన్ అవుద్దండి నాకైతే. రోజు వెరైటీస్ ఏం పెట్టాలో అర్థం కాదు, వాడికి అయితే రోజు వెరైటీ కావాలి. మధ్య మధ్యలో కొంచెం చూస్తూ ఉండాలండి, అంటే వాటర్ ఇంకేమైనా పడతాయా సరిపోతాయా అనేది కొంచెం చూస్తూ ఉండాలి. ఒక 20 మినిట్స్ అలా పట్టుద్దండి. 20 మినిట్స్లో మంచిగా అవుద్దండి. కావాలంటే వాటర్ ఏంటంటే చూసుకుంటూ మనం వేసుకోవాలి వాటర్ అయితే. ఇంక ఇదైతే అయిపోయిన తర్వాత అంతా గిన్నెలోకి తీసేసినా అండి నేనైతే. క్లీన్ చేసుకొని పెట్టుకున్నా అండి. క్లీన్ చేసుకోవడం అయితే చాలా కష్టం అండి, ఇది మాత్రం నేను చెప్పగలను. మిక్సీ అయితే మనం ఎంత ఈజీగా క్లీన్ చేసుకుంటామో, గ్రైండర్ అయితే చాలా కష్టం అండి క్లీన్ చేసుకోవడం, యాస్ట్ అనిపిస్తుంది. అయితే ఒక 2 అవర్స్ అలా బయట పెట్టినండి, తర్వాత ఫ్రిడ్జ్లో పెట్టేసిన. 2 అవర్స్ ఉంటే చాలండి, మొత్తం రాత్రి అంతా పెట్టుకోవద్దు పిండిని, ఎందుకంటే పులుపు ఎక్కువ అయిపోద్దండి, పుల్లగా అయిపోయి తొందరగా ఖరాబ్ అయిపోద్ది పిండి. అయితే 2 అవర్స్ పెట్టినా. ఇంకేంటంటే మళ్ళీ వెంటనే ఇంకా నైట్ దోశ కూడా చేసిన అండి. ఇది చట్నీ, ఇంకా పల్లీలు చట్నీ చేసి నైట్ దోశ చేసిన. 2 అవర్స్ నానితే చాలండి, తర్వాత 2-3 అవర్స్. పల్లీలతో పాటు అన్నీ వేసి ఫ్రై చేసుకున్నాండి ఒకేసారి. కొంచెం ఒక 2 చుక్కలు ఆయిల్ చుక్కేసి అందులోనే ఉల్లిపాయలు, మిరపకాయలు, జీలకర్ర, ఇంకా పల్లీలు అన్నీ ఒకేసారి వేసి ఫ్రై చేసుకున్నా అండి. ఈ రోజైతే నాకు డే మొత్తం ఇలాగే గడిచిందండి. ఇదండి నా వ్లాగ్, ఇది ఫుల్ డే వ్లాగ్ అన్నమాట ఇది. ఇంకా నైట్ డిన్నర్లోకి దోశ చట్నీ అండి. చట్నీ అయిపోయింది, దోశ చేసి ఇవ్వాలి. దోశ చేసి ఇచ్చిన తర్వాత మళ్ళీ అంట్లు తోమేసుకొని మళ్ళీ మార్నింగ్ కోసం ప్రిపరేషన్ అన్నీ చేసుకొని పెట్టుకొని అప్పుడండి డే కంప్లీట్ అయిపోద్ది. ఇదండి ఈరోజు బ్లాగ్ ఎంజాయ్ చేశారు అనుకుంటున్నా. బాయ్, టేక్ కేర్, మళ్ళీ కలుద్దాం నెక్స్ట్ బ్లాగ్లో.